บำเพ็ญบุญในช่วงเทศกาลเข้าพรรษามาตลอด 3 เดือน ตั้งแต่วันเดือน 10 เป็ง มาเถิงวันเดือนเกี่ยงเป็ง วันนี้ก็ครบ 3 เดือนพอดี วันออกพรรษานั้นเป๋นวันป๊นก๋ำหนดระยะเวลาก๋านเข้าพรรษาครบ 3 เดือน บ่มีก๋านกล่าวกำอธิษฐานเหมือนเข้าพรรษา เมื่อครบ 3 เดือนก็เป๋นวันออกพรรษา พระวินัยก๋ำหนดหื้อผู้อยู่จ๋ำพรรษาทำปวารณากั๋น แล้วก็แยกย้ายกั๋นไป ตรงกับวันเดือนเกี่ยงเหนือออก 15 ค่ำ ตี้พระภิกษุสงฆ์ได้เข้าอยู่จ๋ำพรรษาได้กล่าวไว้ในพระธรรมเตสนา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์เสด็จลงจากจั๊นสวรรค์ดาวดึงส์มายังโลกมนุษย์ หลังจากตี้พระองค์ได้เสด็จไปจ๋ำพรรษา ได้แสดงพระธรรมเตสนาโปรดเทพบุตรสิริมหามายาพุทธมารดา ซึ่งอยู่สวรรค์จั๊นดุสิต แต่ลงมาฟังธรรมเตสนาตี้จั๊นตาวติงสาดาวดึงส์ ออกพรรษานั้นเป๋นวันป๊นจากข้อกำหนดตางพระวินัยตี้ต้องอยู่ประจ๋ำ หรือประจ๋ำตี้ใดตี้นึ่งในวัดแห่งใดแห่งนึ่งตลอด 3 เดือนในฤดูฝน เมื่อพระภิกษุได้อธิษฐานอยู่จ๋ำพรรษา ตั้งแต่วันแรม 1 ค่ำเดือน 8 หรือเดือน 10 เหนือ ก็อยู่ประจ๋ำก็จะมาสิ้นสุดในวันขึ้น 15 ค่ำเดือนเกี่ยงเหนือ หรือว่าเดือน 11 ใต้ เป๋นวันออกพรรษา จากนั้นก็สามารถจาริกไปค้างแรมตี้อื่นได้ วันออกพรรษานี่ก็เป๋นวันปวารณา หรือว่าวันมหาปวารณา วันตี้พระสงฆ์ทำปวารณากรรม ก็คือเปิดโอกาสหื้อเปื้อนภิกษุได้กล่าวตักเตือนด้วยเมตตาจิตต่อกั๋น เมื่อได้หันได้สงสัยในพฤติกรรมของกั๋นและกั๋นก็กล่าวตักเตือนกั๋นได้ นี่ก็เป๋นวันออกวัสสาหรือออกพรรษา ศรัทธาญาติโยมก็เข้าวัดกั๋นตั้งแต่เจ๊าตรู่ ตั้งแต่ 6 โมง ตานขันข้าว ถวายภัตตาหารขันข้าว ทำบุญตักบาตร ตางวัดสลีโสดา ก็มีก๋านฟังพระธรรมเตสนาในช่วงเจ๊า เพื่อศรัทธาญาติโยมบ่ได้มีเวลามาฟังธรรมในช่วงบ่าย ด้วยสถานการณ์บ้านเมืองโรคภัยไข้เจ็บบ่อำนวยความสะดวกหื้อ ในวันนี้อาตมาภาพจะได้นำเอาพระธรรมเตสนา อานิสงส์ออกวัสสาเป๋นธรรมปื๊นเมือง ได้มาเตสนาปั๋นโผดปี้น้องศรัทธา ตรงกับทิถีดีงามเป๋นวันออกวัสสาในวันนี้ตวย ก็จะได้เจิญจวนสาธุชน พุทธบริษัทตังหลายได้สดับฮับฟังพระราชธรรมเตสนา อานิสงส์ออกวัสสาเป๋นธรรมปื๊นเมือง พิมพ์เผยแพร่โดยธาราทองก๋านพิมพ์ บุญคิด วัชรศาสตร์ เจ้าของผู้พิมพ์โฆษณา ก็จะได้นำเอามาเตสนานี้เป๋นลำดับต่อไป สาธุชนตังหลายตี้ได้สดับฮับฟังอยู่ มีข้าวตอกดอกไม้ลำเตียน มีเครื่องสักการะไหว้พระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นมรดกธรรมปื๊นบ้านล้านนาไทย เอาไว้เป๋นตี้สักการะปู๋จา ตรงกับวันศีลใหญ่ศีลหลวง วันออกวัสสาเดือนแก๋งเป็งวันนี้เนาะ ก็จะได้เจิญจวนปี้น้องได้ไหว้พระนบธรรม เป๋นก๋านปู๋จาแก้วเจ้าตังสามประก๋านก่อนเนาะ อิมินา สกการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระคาดลฉลาด เสด็จขึ้นธรรมาสน์แก้ว และจองคำไหว้หลัง อาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจนใจ๋จง ตะวันลงต่ำค่ำไปแล้ว พระสุริยะมาลับเหลี่ยม เขาแก้วยอดยุกันธร ยอพนมกร ก้มไก่เกล้า ขออาราธนาสาธุเจ้า เตสนาธรรม อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะปีติสุขัง เสติวิปปะสันเนนะ เจตสา อะริยะปะเวทิเต ธัมเม สัตตาระมะติ ปัณฑิโตติ สาธะโว ดูราสะปุริสะตังหลาย เฮากั๋นมาขงขวายกั๋นตำบุญ เอาเป๋นตี้จุหนุน หื้อเถิงสุข ป๊นจากตุ๊กข์ในสงสาร หื้อสำราญในจาตินี้และจาติหน้า จุ่งอดทาดาฟัง ยังรสธรรมเตสนาอันนี้ จักกล่าวจี๊กิตนาไปไปนานี้เต๊อะ อัจจะในวันนี้ก็เป๋นวันดี ทิฏฐิวิเศษ เหตุว่าเป๋นวันออก 15 ค่ำ พร่ำว่าเป๋นวันออกวัสสามหาปวารณาแห่งภิกขุสังฆาตังหลาย ต๋ามดั่งพระมุนีนายพระพุทธเจ้าอนุญาตเล่าเตสนาในอดีตาปางก่อน เปื้อบ่หื้อหย่อนตังบุญ ต้านตังหลายใหญ่น้อยบ่มี มีบ่น้อยนำนา ได้มาหื้อตานรักษาศีลเมตตาภาวนาในขวางแก้วจำระแล้ว ยังกิเลสบ่หื้อติดแปดต๋น หื้อเป๋นผละผลสืบกว้าง นำเข้าสู่ต้าตางเนรปานจะแลนา ดูราสะปุริสะตังหลาย มีใจ๋หมายเข้าสู่ในห้องกู่อาราม โดยใจ๋บานจื้นซู มานั่งอยู่ตัดก๋ายวาจ๋าและใจ๋แห่งต๋น บ่หื้อติดแปดด้วยมลมลทิน หื้อตั้งอยู่ในสุจริตธรรมอันชอบประกอบโดยกุศล จักเป๋นผละอานิสงส์แก่ต๋นในปัจจุปันนาอันนี้และอนาคตะอันจักมาไปหน้า ต๋ามดั่งพระกล่าวจี๊เตสนา ว่าพโยจนะตางธรรมมันปันเป๋นสองวิภาค คือพโยจนะตางธรรมมันเป๋นโลกิยะ คือว่าเวียนต๋ายเวียนเกิดในวัฏสงสาร อันนึ่งคือพโยจนะตางธรรมมันเป๋นไปโดยกุตระ หื้อข้ามป๊นจากวัฏสงสารหื้อเถิงเวียงนิพพานเป๋นตี้แล้ว จื้อว่าบ่หลงคองค้างอยู่ในโลกตังสองนั้นแล ปะหุจนาศรัทธาหลวงหลายได้ขงขวาย ตกแต่งน้อมนำมายังวัตถุไตรยธรรม ได้มารับฟังพระธรรมเตสนา สมาทานเอาศีลห้าศีลแปด กำหนดแขวดไว้กับต๋นในทิฏฐิ 8 ค่ำ จาตุตสี 14 ค่ำ ปัณณรสี 15 ค่ำ พร่ำปูนปานลำดับมา หากในจื้อว่าบำเพ็งก๋องบุญอันใหญ่ จักหื้อเป๋นปัจจัย ได้เถิงสุขตังในโลกนี้และปรโลกไปหน้า และเป๋นปฏิผละหื้อเถิงเวียงนิพพานเมืองแก้ว เป๋นตี้แล้วสุขเกษมใจ๋ อันนึ่งก๋านหื้อตานรักษาศีลเมตตาภาวนา และได้มาฟังธรรมเตสนา ต๋ามกาละเวลาเป๋นวางเตียน ย่อมมีผลานิสงส์อันใหญ่แม้น อินตาพรหม ครุฑนาคน้ำปรมัยไอสวรรค์ เตวบุตรเตวดาก็อนุโมทนาจมจื้นในอันยินดีในกุศลานาบุญ อันต้านได้กระตำไว้นี้ ดังบาลีกล่าวจี๊เตสนาในอรรถกถาสูตรว่า พญาอินตา ต๋นกิ๋นส่องสวรรค์จั๊นฟ้า ได้ไหว้นาสมาตานรักษาศีลในวันอุโปสถายามนั้น ต้าวจตุมมหาราชา มหาราชเต้าตังสี่ก็ฮับเอาอาชญาแห่งขุนอินตาเตวราช เต้าจึงหื้อเตวะอำมาตย์เสนา หื้อเล็งลงมาลุ่มใต้ต๋ามแจ่งใต้หนเหนือในโขงจุมปู ต๋ามบ้านนอกของนิคม แสวงหาถามยังปุคคละ ผู้ได้ปฏิบัติยังปิต๋ามาต๋าครูบาอาจ๋ารย์ อุปัฏฐากรักษาผู้เฒ่าผู้แก่ในขกูลต๋น และได้รักษาศีลถือเอาแก้วตังสามประก๋าน ได้ปู๋จาด้วยดอกไม้คันธะของหอม ได้ฟังธรรมเตสนา ได้กวาดเผี้ยวขวางแก้วอาราม ขวางแก้วตังสาม กวาดเผี้ยววิหารมหาเจติยะเจดีย์ ก็ได้ฮู้หันฝูงคนนั้นได้กระตำบุญหื้อตานรักษาศีลปฏิบัติดีต่อป้อแม่ครูบาอาจริยาแล้ว จึงนำเอาข่าวสารตังมวลฝูงนี้ไปบอกจี้แก่เตวบุตรเตวดาตังหลาย อันผสมจุมนุมกั๋นในโรงธรรมสภา ฝูงเตวดามวลมากได้ฮู้ว่าคนฝูงใดได้บำเพ็งตังบุญน้อยมาก เตวดาก็โตมนัสในใจ๋ ว่าทิพกายจักอันตรายสูญหาย ส่วนอสุรกายจักปริปูรณะเต็มงาม ว่าอั้น เมื่อยามเตวดาตังหลาย ได้ฮู้ข่าวสารมาบอกว่าคนในมนุษย์จุมปูมีใจ๋มุตุขุนนา หื้อได้รักษาศีลเมตตาภาวนา เตวดาหลายมวลหมู่ก็เอากั๋นจื้นชูจมบานว่าทิพกายจักปริปูรณา เต็มดั่งพระจันทร์เพ็งในวัน 15 ค่ำ พร่ำปูนปาน อสุรกายตังหลาย ก็จักอันตรายบ่เสร็จสลอ ว่าอั้นก็มีแล ปุคคละผู้ใดบำเพ็งก๋องบุญมีอันหื้อตาน รักษาศีลได้เมตตาภาวนา ได้สูตรเรียนได้จื้อประกอบด้วยสุจริตาอันเป๋นบุญ อันผาเสริฐล้ำเลิศดีหลี จักเป๋นของดีติดต๋ามต๋นไปจุภวชาติ แม้นได้กึ๊ดใจ๋ เถิงวันยามใดก็จักมีความปีติยินดีอิ่มใจ๋ เป๋นปัจจัยหื้อได้เถิงสุข ป๊นจากตุ๊กข์ตังมวล ตัสมา เหตุดังอั้น ผู้มีปัญญาเปิงจ๋ำเริญตานศีลภาวนาไปใจ๋ๆ ต๋ามดั่งพระเงาไท้สัพพัญญู ต๋นเป๋นครูเกศแก้วเตสนาแล้วไว้เป๋นคาถาว่า ธัมมะปีติสุขัง เสติวิปัสสเนนะ เจตสา เจตสา อริยะปะเวทิเต ธัมเม สัตตาระมะติ ปัณฑิโต ผู้มีปัญญาฉลาดฮู้ประกอบด้วยปีติยินดี เตียรย่อมมีจิตใจ๋ผ่องแผ้ว จักอยู่และไปก็เป๋นสุขจุเมื่อ ก๋านอันยินดีในธรรมเตสนา อันพระอริยะเจ้าต๋นดีตรัสไว้แล้วในกาละจุเมื่อดังนี้ อัตถะ อันนี้มักว่าปุคคละผู้มีปัญญาได้จ๋ำเริญต๋นอยู่ในภาวะแห่งต๋น คือว่าเสมอโดยต๋น จื้อว่าปัณฑิตา มีผญาปัญญา ความยินดีจมจื้นอยู่ระรื่น เรียกว่าปีติปุคคละ ผู้ฮักษาความดีบ่ตกไปสู่กองอันต่ำยอบ ได้จื้อว่าธรรมปีติยินดีจื้นสุข เป๋นไปในกองธรรมอันจอบ อันเกิดขึ้นในจิตใจ๋อันตั้งต๋นอยู่ในธรรมนั้น จื้อว่าธรรมปีติ ผู้มีผญาปัญญาประกอบด้วยปีติในธรรมแล้ว เตียนย่อมมีใจ๋ผ่องแผ้ว อยู่ตี้หนใดหรือจักไปหนใดก็เป๋นสุข และก๋านอันยินดีในธรรมเตสนาแห่งพระอริยเจ้า ตรัสไว้แล้ว บ่ฮู้เบื่อหน่ายสักอัน จุเมื่อดีหลี ธรรมเตสนาอันนั้น ด้วยนัยยะอันนึ่งได้จื้อว่าอินทรีย์ เหตุว่าเป๋นใหญ่ห้าประก๋าน คือว่าสตินทรีย์ ความหยั่งเจื้อ วิริยินทรีย์ ความอุตสาหะบำเพ็ง สตินทรีย์ ก๋านมีสติติดต๋นทั่วจุเมื่อ สมาธินทรีย์ ก๋านตั้งต๋นหื้อมั่นคงดีนัก ปัญญินทรีย์ ก๋านร่ำเรียน ฉลาดฮู้หลักแหลมต๋ามนัยยะคดีโลก คือได้แก่ผู้เป๋นเจ้าก๋านกระตำไฮ่นาใส่สวน หรือเป๋นป้อก๊า ว่าแม่ก๊าวานิจาก๊าขาย หรือว่าเป๋นข้าเต๊ากระตำก๋านแห่งบัดเจ้าราชา ก็เปิงควรปฏิบัติต๋ามธรรมตังห้าประก๋าน คือว่ามีศรัทธาหยั่งเจื้อต่อกิจก๋านอันต๋นได้กระตำอยู่นั้น หากเป๋นกิจจะมีประโยชนาอันมากนัก ต๋ามความปรารถนา ใฝ่มักแห่งต๋น กันบ่อดทนต่อความลำบาก กันจักกระตำก๋าน หรือว่ากระตำหยุดหย่อนเป๋นบ่อนเป๋นคราว ยามเมื่อมีอุตสาหะกระตำจ๋นเสร็จเหมือนใค่ ก๋านอันนั้นจึงได้สำเร็จบ่หลงลืมนั้นแล แม้นว่าบ่มีความตั้งใจ๋กระตำ และอันจะกำใดบ่ได้มีเจตนาแต๊ ก็จักผิดจากตำนองกองธรรม กิจจาอันบ่อาจสำเร็จได้ ก๋านหยั่งเจื้อถือเอาหน้าตี้ก๋านงานเป๋นใหญ่แล้ว ได้ลงมือกระตำด้วยความหมั่นขยัน ด้วยวิริยะอุตสาหะ มีปัญญาเฉลียวฉลาดตันสัพพัน ด้วยผญาปัญญาแห่งต๋น เอาสมาธิฮู้ตันก๋านงานด้วยปัญญาของต๋น ตัสมา เหตุดังอั้น สตินทรียะ ความเจื้อเป๋นใหญ่ วิริยินทรียะ ความหมั่นเป๋นใหญ่ สตินทรียะ ก๋านจ๋ำจื้อเป๋นใหญ่ สมาธินทรียะ ก๋านตั้งมั่นเป๋นใหญ่ ปัญญินทรียะ ก๋านฮู้ด้วยผญาเป๋นใหญ่ อาศัยเป๋นปัจจัยสืบต่อกั๋นมา อุปมา ดังเฮือนอันเป๋นตี้อยู่อาศัย มีปัจจัยอาศัยเสา และคือแปเข้าล้อมกั๋น อาศัยเซิ่งกั๋นไปมา สาธุจนา ศรัทธาน้อยใหญ่อันห่มใฝ่สุขสามประก๋าน จุ่งมีปัญญาญาณติดต่อพิจารณา ในกิจก๋านแห่งต๋น จักเป๋นพละผลเป๋นตี้แล้ว จุ่งมีความเจื้อในกิจก๋านอันต๋น ได้กระตำด้วยความอด ด้วยจุดมุ่งหมายหื้อสำเร็จเป๋นตี้ตั้ง จื้อจ๋ำกำอันต๋นกล่าว และกิจจะอันต๋นกระตำหื้อแต๊เป๋นสัจจัง ตั้งสติหื้อเป๋นอารมณ์อันนึ่งอันเดียวเป๋นตี้แล้ว จุ่งมีความเจื้อในกิจก๋านอันต๋นได้กระตำด้วยความอดแล้ว จ้วยมุ่งหมายหื้อสำเร็จเป๋นตี้ตั้ง จื้อจ๋ำกำอันต๋นกล่าวได้ และกิจจะอันต๋นกระตำหื้อแต๊เป๋นสัจจัง ตั้งสติหื้อเป๋นอารมณ์อันนึ่งอันเดียว ในเมื่อต๋นกระตำกิจก๋านด้วยปัญญาญาณเข้าใจ๋ในก๋านงานนั้นๆ ก็จักปันด่วนสำเร็จ อันนี้ได้จื้อว่าเป๋นไปในคติโลกแห่งธรรม ต๋ามดั่งเตสนามา อธิบายโดยอรรถาใจ๋ความ พระพุทธเจ้าเตสนาสงเคราะห์อินทรีย์ตังห้าในโพธิปักขิยธรรม อันเป๋นก้ำฝ่ายแห่งปัญญา ดั่งบาลีคาถาว่า ปัญจิมา ภิกขเว อินทรียานิ ว่า ภิกขเว ดูราภิกขุตังหลาย ผู้มีความเจื้อต่อปัญญา ปัญญาอันได้ถลัด ปัญญาสัพพัญญูโดยอันชอบประกอบโดยวิชชาจรณะ เป๋นผู้เสด็จไปโดยดี เป๋นผู้ฮู้โลกอันแต๊จริง เป๋นผู้ฝึกหัดปุริสะจายตี้ควรหัด บ่มีนายสารถีใดยิ่งกว่า เป๋นพระเบิกบานดังนี้เป๋นต้น และยังเจื้อว่ากระตำดีเตียนย่อมได้ดี กระตำบาปร้ายเตียนย่อมได้ฮับกรรมอันถ่อยร้าย อันนี้จื้อว่าอินทรียสัทธา อริยสาวกา ต๋นบำเพ็งธรรมละยังอกุศลา แล้วบำเพ็งธรรมหื้อกุศลเกิดขึ้นในต๋น แล้วอยู่ฮักษากุศลนั้นไว้โดยดี อันนี้จื้อว่าอินทรียะ คือวิริยะภริยสาวกา ผู้มีสติอันฮักษาไว้มั่นคงโดยอันระลึกในกิจจะอันต๋นกระตำไว้เหิงนานนั้น จื้อว่าอินทรียะ คือมีสติอริยสาวกะ สงัดจากอารัมมณะ และอยู่สงัดจากอกุศลอันเป๋นข้าเสิกแห่งสมาธิ ได้กระตำจิตหื้อมั่นดีนัก จื้อว่าอินทรียะ คือสมาธิอริยสาวกะ ผู้มีผญาปัญญา กำหนดอันเกิดและอันดับแห่งสังขารเป๋นต้น อินทรียะ คือปัญญา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ อันผู้ใดมาหื้อตาน ฮักษาศีล เมตตาภาวนา มีศรัทธายังเจื้อเป๋นปฐมะก่อนหัวตี้ แล้วอาศัยความอุตสาหะจื้อว่าจ๋ำจื้อ แล้วตั้งใจ๋แสวงหาเหตุผลในธรรมอันต๋นได้ยินได้ฟังแล้วนั้น จึงปฏิบัติต๋าม จึงจะเกิดผละอานิสงส์แก่ต๋นบ่อย่าจะแลนา สาธุชนะตังหลาย ตังญิงจายหนุ่มเฒ่า อันได้เข้ามาสู่ขวงแก้วอาราม ปฏิบัติต๋ามธรรมเตสนา ได้บำเพ็งพระธรรมเมตตา ตัดก๋ายวาจ๋าและจิตใจ๋แห่งต๋น ตั้งแต่วันเข้าวัสสาทละมาเถิงมหาปวารณาออกวัสสา จึงได้จื้อว่าบำเพ็งกุศล ปุญญาลอยสี่ มีอานิสงส์อันกว้างขวางมากนัก บ่อย่าจะแล อัจจะในวันนี้ก็เป๋นวันดี สิริสุภา อันผาเสริฐล้ำเลิศกว่าวันตังหลาย เป๋นวันอันต๋นนายนำหมู่นำสัตว์ข้ามสู่เนรปาน เป๋นวันมหาปวารณา อันภิกขุสามเณรได้อยู่เปียรจ๋ำวัสสาครบถ้วย 3 เดือน ปริปุณณะตังต๋น ก็ได้ปวารณาจ๋าต่อกั๋น อันกล่าวโอวาทเตื๋อนกั๋น จักปฏิบัติต๋ามวินัยกองแห่งพระพุทธเจ้า ศรัทธาเล่ายิ่งใจ๋ มีใจ๋หมายในธรรม อันต๋นได้สนำจ๋ำมาแล้วในข่วงแก้วเจ้าสามประก๋าน จุ่งแป๋งใจ๋บานจมจื้น อยู่ระรื่นหัตถ์ก๋ายวาจ๋าใจ๋ หื้ออยู่ในโอวาทแห่งพระพุทธเจ้า หากเตสนาไว้ละกำบับใบ้ฮึกดำ แล้วมากระตำต๋นหื้อจอบหมั่นประกอบตังดี เอาต๋นหนีไก๋จากยังกรรมอันวิปลาสบ่ดี จักนำวิถีจิตใจ๋แห่งต๋นไปเกิดเมืองบนจั๊นฟ้าสวรรค์แหล่งลาวิมาน อันเป๋นสถานอันประเสริฐสูงล้ำเลิศนักหนา คือเวียงนิพพานาเป๋นตี้แล้ว เป๋นเมืองแก้วสุขเกษมใจ๋บ่อย่าจัดแล อะระหังสัมมาสัมพุทโธ อุตตมัง ธัมมมัชฌกา มหาสังฆัง ปะโพเทสิ อิเจตัง รัตนัตตยัง เอตัสสะ อานุภาเวนะ กตะปุญญัสสะ เตจะสา อันตรายา จะมา โหนติ โสตถิ ภะวะตุ สัพพะทา พระพุทธเจ้าเป๋นเก๊าเงาแห่งอรหันตา ได้ตรัสฮู้ธรรมอันอุดมเลิศแล้ว มีใจ๋ผ่องแผ้วขุนนาแก่ฝูงสัตตาน้อยใหญ่ มีเมตตาขุนนาอันได้เตสนาธรรม หื้อหมู่สังฆามวลหมู่หื้อได้ฮู้จุต๋นจุพระองค์ อันนี้คือพระติทะไลแก้วเจ้า โดยเตจะแห่งพระติทะไลแก้วเจ้าสามประก๋าน ตังเตจะอำนาจกุศลขันธ์แห่งได้กระตำบำเพ็ง มาแต่วสันตฤดู ขอหื้อสัพพะสัตตาในโลก ขอฝูงอนตรายร้ายโหดจุ่งหนีไก๋ สัพพะจังไรจุ่งหนีห่างแสนวา จะยะโสตถิ ขอความสุขสวัสดี จงมีแก่ต้านตังหลายจุเมื่อแต๊ดีหลี นิทธิตัง ขีญาอันกล่าวยังประวัติก๋ารมหาปวารณา ออกวัสสาก็บังคมสมเร็จเสด็จ สาธุ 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 ปี้น้องศรัทธาสาธุชนตังหลายก็ได้สดับฮับฟังพระราชธรรมเตสนาอานิสงส์ออกวัสสา จบลงไป เป๋นธรรมพื้นเมืองโบราณล้านนา จัดพิมพ์เผยแพร่โดยธาราทองก๋านพิมพ์ บุญคิดวัชรศาสตร์ประเรียน เจ้าของผู้พิมพ์โฆษณา ก็ได้เอามาเตสนาเป๋นวันสำคัญของจาวพุทธเฮา เป๋นวันออกวัสสา หรือว่ามหาปวารณา ในวันนี้มูลศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังแล้วก็ได้ฮับเอาปอน เป๋นมังคละในวันออกวัสสานี้เน่อ สุทินนัง วะตะเมตานัง สัพพะโลกิยะโลกุตตระ ยาวะอะระหันตา อะระหันติ มัคคะผะละญาณัง นิพพานะปัจจโย โหตุ โน นิจจัง อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเดือนเกี่ยงเป็ง มหาปวารณาออกวัสสา มูลศรัทธาได้ผูกจำฝังมั่นไว้ยังตานะปารมี ศีลปารมี ภาวนาปารมี เอาไว้เป๋นเหตุ เหตุนั้นจึงได้สนองขงขวาย ตกแต่งน้อมนำมายังรัสธรรมเตสนา อานิสงส์ออกวัสสา พร้อมด้วยไตยวัตถุตานตังหลาย มีเจตนาหื้อเป๋นตาน พร้อมด้วยจตุปัจจัยไตยวัตถุตานตังหลาย อันเป๋นของดีล้ำเลิศ ปุพพเจตนาเกิดขึ้นมีในใจ๋ มีความ พันได้มีเจตนาดีล้ำเลิศ ปุพพเจตนาเกิดขึ้นมีในใจ๋ มีความอาลัยใฝ่อ้าง มักใค่สร้างยังตานะปารมี จึงขงขวายหายังวัตถุไตยธรรมมีมากสะปะ พร้อมด้วยหากนำมาถวายปู๋จา ยังรัสธรรมเตสนาตานตอบ จื้อว่าเป๋นยอดปุพพเจตนา มหากุศลเจตนานี้ไส้ เมื่อต้านได้น้อมถวายตานด้วยใจ๋เจบานผ่องแผ้ว เพราะหื้อแล้วมโนหฤทัยเกิดเป๋นมุญจนะเจตนาใสสะอาด นักปราชญ์เจ้ากล่าวว่าเป๋นบุญญาอันถ้วนสอง อปรภาคเจตนาได้หื้อตานแล้วบ่มีใจ๋หมองถนี่ หื้อตานแล้วมีใจ๋กวี้บานงาม มีปีติยินดีเกิดติดต๋ามตื่นต้อง บ่เกี่ยวข้องโดยโลภะมัจเฉรธรรม อันว่าเจตนาตังสามประก๋านนี้นา แควนยิ่งจึงได้จื้อว่าปุญญาภิสังขารกุศลอุฬารล้ำเลิศ เป๋นก๋องบุญอันผาเสริฐ บ่อาจอ้างสังขยา จักก๋ายเป๋นสุวรรณนาวา สำเปาคำลำใหญ่ นำเอาต้านตังหลายเข้าใส่ข้ามโอฆะสากร เข้าเถิงเมืองอันบวรเลิศแล้ว คือว่าเมืองแก้วยอดเนรปาน แม้นในปัจจุบันกาลนี้ไส้ จึงหื้อได้ป๊นจากเคราะห์ร้ายหมู่พญา สัพพะโรคาพยาธิ หื้อได้ก๊อยคลาดหนีหาย สัพพะเคราะห์ตังหลาย เมื่อยไข้ เคราะห์ตุ๊กข์ร้าย วายครัว เคราะห์ปามัวโตสะใหญ่ เคราะห์ต้องใก้ผีเข็น เคราะห์ปากเหม็นลิ้นเน่า เคราะห์เมื่อเจ๊างาย เคราะห์เมื่อเจ๊างาย เคราะห์เงินกำอย่าหายจากบ้าน เคราะห์เปิ้นต้านแป๋งกำ เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์หลับอยู่เป๋นไหล เป๋นหัวใจ๋วายบ่ตื่น เคราะห์ไข้ขึ้นผอมเหลือง กิ๋นบ่เปืองอิดอ่อน เพราะเคราะห์มะเร็งซ้อนกิ๋นตับ จงหื้อขจัดไปในวันนี้ อย่าได้หลีกลี้ในตั๋ว อย่ามีความมัวเมาโศกเศร้า มีอายุมั่นยืนยาวเตี้ยงเต๊าตี้คา บุญกิริยานี้ไส้ ติณัง จงหื้อ ติณะ ติณัง จงหื้อได้เป๋นปัจจัยภาวะ ในภาวะต่างๆ จาโต แต่ก๋ำเนิดวันเกิดมา อายุวัฏฏะโก จงหื้อมีอายุยิ่งยืนยาว วิสาระโต เตปิทะโร จงหื้อมีวิระทาองอาจฉลาดในกำสอน โภโก จงหื้อมีเข้าของสมบัตินองไหลหลั่ง เงินคำถั่งไหลมา กิตติมนุษย์ตา จงหื้อปรากฏลือจา มหาปริวารา จงหื้อมีปริวารหลายเรื่องรุ่ง โสภมโน จงหื้อมีโสภะเกียรติเรื่องรุ่งเรืองงาม ปิโยปิเย จงหื้อเป๋นตี้ฮักสำราญบานใจ๋ไปใจ้ๆ จงหื้อได้เป๋นตี้ไหว้แก่ฝูงคน ความตุ๊กข์จ๋นหายขาด สัพพะพยาธิหายหนี มีความสุขสวัสดี ไปตลอดดาวได้ 120 ขวบเข้าวัสสานั้น จุ่งจักมีแต่งแต๊ดีหลี ปุญญะรวยศรี อันนี้นาจักผายแผ่ไปเถิงแก่เตวบุตรเตวดา พญาอินทร์ พญาพรหม ยมราช ครุฑนาคน้ำ ปรมัยไอสวน แม่ธรณี เสื้อบ้านเสื้อเมือง เตปาอารักษ์อันฮักษาขอบบ้านแดนเมือง แม่น้ำฝายเหมือง สายสินธุวะ แม่น้ำเถื่อนถ้ำคูหา เตวดาอันฮักษาต๋นตั๋วเจ้า มูลศรัทธา อันไปก่อนหน้าและต๋ามหลัง ตังฝั่งซ้ายและฝั่งขวา รุกขเตวดา ปัปปตาเตวดา อากาสะเตวดา จุ่งมาปิยาปัตตาโมทนาในส่วนบุญกุศล ในวันมหาปวารณาออกวัสสาเดือนเกี๋ยงเป็ง ในทีฆากาละวันนี้ จุ่งนำเอาข่าวสารกุศลอย่างนี้ ไปบอกพญาอินตาธิราช หื้อต้านได้จดเอาลายหมายเอาจื้อแห่งเจ้าศรัทธาตังหลาย ขีดเขียนใส่ไว้ในสุวรรณปัตตา หลาบเงินหลาบคำ สนามจ๋ำจื้อไว้ แม้นตกน้ำขออย่าหื้อได้ไหล แม้นไฟลามขออย่าได้ไหม้ เมื่อใดได้ม้างปัญจขันธะไปไปหน้า ขอหื้อบุญกุศลอันนี้จุ่งไปผากฏอยู่ท่าเตียมต๋า สายะอิวะ เสมอเหมือนดั่งฮ่มและเงาไปต๋ามต๋น จุภวะจาติอันเกิดมานั้นจุ่งจักมี ปุญญะรอยสีนี้นายังมีมาก ขอฝากไปหายังดาวนพเคราะห์ตังเก้า เป๋นต้นพระอาทิตย์ พระจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ ดาวดวงใดดวงนึ่ง มาเป๋นปาปะเคราะห์ มาเบียดเบียนลัคนาจะต๋า จั๊นต้น จั๊นก๋าง จั๊นป๋าย กระตำอันใดอันนึ่ง บ่เป๋นมังคละกับตั๋ว มักลุ มักซูม มักเป๋นอันตราย หิบ่มา ก๊าบ่ขึ้น ขอดาวหมู่นั้นจุ่งฮับเอาส่วนบุญกุศล แล้วจุ่งกลับก๋ายเป๋นโสภะเคราะห์ เมื่อเป๋นสุภะเคราะห์แล้ว จุ่งมาเตียมแถมสลี หื้อมีอายุมั่นยืนยาวไปไจ้ๆ จะได้กล้าดได้กล้านั้นจุ่งจะมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง